వివాహం కోసం ఒప్పంద ప్రార్థన. మత్తయి సువార్త 18వ అధ్యాయము 18వ వచనం నుండి 20వ వచనం వరకు. భూలోకమందు మీరు వేనిని బంధింతురో అవి పరలోకమందు బంధింపబడును. భూలోకమందు మీరు వేనిని విప్పుదురో అవి పరలోకమందు విప్పబడునని మీతో నిశ్చయముగా చెప్పుచున్నాను. భూలోకమున మీలో ఇద్దరు ఏక మనస్కులై ఏమి అడిగిననో పరలోకమందుండు నా తండ్రి వారికి దాని ఒసగునని మీతో నిశ్చయముగా చెప్పుచున్నాను. ఏలన ఎక్కడ ఇద్దరు లేక ముగ్గురు నా పేరట కూడుదురో అక్కడ నేను వారి మధ్య ఉన్నాను అని అనెను. ప్రార్థన. తండ్రి, ఈ మా వివాహము ఒడంబడికను మీ దైవ వాక్కుతో మేము అంగీకరిస్తున్నాము. యేసు, ఈ మా వివాహము మీ కరుణ, దయ, వినయము, సౌమ్యత, సహనము, విశ్వాసము ధరించి ఉందని మేము ప్రకటిస్తున్నాము. మరియు క్రీస్తు పట్ల భక్తితో ఒకరినొకరు సమర్పించుకుంటున్నాము. ఒకరికొకరు అగాఢమైన ప్రేమ మరియు గౌరవాన్ని చూపిస్తున్నాము. మా వివాహము దేవుని జ్ఞానముతో నిర్మించబడింది మరియు మేము మా సంభాషణలలో దుర్భాషలు రానియక ఒకరికొకరు దైవ ప్రేమలో ఆనందిస్తున్నాము. దేవా, స్తోత్రము. మీ దృష్టి మా పైన ఉంచి మమ్మల్ని ఒక శరీరములోకి కేంద్రీకరించినందుకు ధన్యవాదములు. మరియు ఏదియు మమ్మల్ని వేరు చేయదు. స్తోత్రం యేసు. ఒక పక్షి గూటిలాగా నిండైన ప్రేమ కలిగి ఆ గూటి పక్షి పిల్లల్లాగా నీ ప్రసన్నతను పొందుతూ మరియు ఎప్పుడు దేవుని వాక్యాన్ని ఆధ్యాత్మిక ఆహారముగా తీసుకోవాలి. పవిత్రాత్మ దేవా, నీకు వందనములు. యేసయ్య, మమ్మల్ని మీ తోటలో పెంచి ఈ మా వివాహము ఒడంబడికను పూర్తిగా ఆస్వాదించినందుకు దేవునికి ధన్యవాదములు. ఈ ప్రార్థనను యేసయ్య పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాము తండ్రి. ఆమెన్, ఆమెన్, ఆమెన్.